아, 장작 해야 되는구나. 와, 대박이다, 저기. 장작 많이 폈죠. 전 장작 전문가입니다. 아, 이거 장작 패는 거야, 뭐, 아버지. 이런 거를 보고, 아, 사위, 뭐, 믿음직하네. 이런 거를 딱 판단을 하는 게 옛날에 그런 걸로 하지 않았나? 그놈은 안 말라서 한 번에는 안 나가겠다. 한 번에 안 나가요, 이거? 폼이. 아, 이거 한 번에 안 나가? 한 방에 가야 돼, 한 방에. 잘. 이런 거는 한 방에 안 하면은, 장작 많이 폈죠. 전 장작 전문가입니다. 아, 지금 멘트가 많은 거 보니까. 멘트가 많은 거. 한 방에 안 하면은. 오, 이거 안 말라. 멘트가 많은 예. 오, 장작이 젖어 있어요. 아. 그래서 좀 파워를 좀 더 올려야 됩니다. 그치요. 끝을 잡아야죠. 시청자 여러분들도 조심해야 되는 게 물이 먹어 있는 나무는 도끼를 튕겨냅니다. 보면 알거든. 안 말랐어. 형이 저런 것은 장사가 때려도 잘 안 깨져요. 아, 아버님도 알고 있었다. 저 나무가 그런 거. 안 말랐지만. 옳지. 파워를 옳지. 처음부터 세게 하면 안 되는데 옳지요. 딱 맞춰서 해야죠. 와, 안 말랐지만. 잘한다, 장작. 자. 옳지. 점프해서 옳지. 부셔져. 옳지. 잘한다. 옳지. 옳지. 잘한다. 이런 것도 못하는 사위들은 못 오지. 이런 걸 진이 형이랑 우리 현우. 나는 하기도 전에 아버님이 벌써 아니야. 그렇게 잡자마자 아니야. 아니야. 저희 집은 한 3년 전까지 장작불로 살았어요. 개그맨 시험 볼 때 저거 시험 봐요. 장작 패는 거. 장작도 내가 할 수 있어. 클래스가 전 못했. 여러 가지입니다. 예. 예, 좋은 장작은 정말 무겁고 오래가. 참나무 같은 거 쫙 마른 거는 그냥, 예. 이 정도만 가져도 그냥 불 네. 필 것 같은데. 네. 잘라놓은 거 팔 텐데.